কিরে বদ্দা, রেডি ন অইয়েরে বই থাইক্কোস? আজিয়া আঁরার বাড়ির মইধ্যে এত বড় এক্কান বিয়ার অনুষ্ঠান, বইনরে তুলি তালি দন ন ফরিবো না? তোরা ন যাবি? না, না, আঁরা হনো কিয়া তোর বিয়াত ন যাইয়ুম। কিল্লাই, আঁর বিয়াত কিল্লাই ন যাবি? কিল্লাই তুই ন জানস না? তোম্মাল্লা আম্মাল্লা বউত আগেত্তুন হইজ্জে। আম্মা মানা গইজ্জে আঁরা হনো কিয়া তোর বিয়াত ন যাইবাল্লাই। এতাল্লা আঁরা হনো কিয়া ন যাই। বদ্দা হারা, আঁইও যাইয়ুম বিয়াত তোরার মারে। আইচ্ছি দে অ ভাই, মূলত তোরারে ডাহিবাল্লাই। তোর ভাইয়ে হদ্দে, তোরা বলে হনিক্কা বিয়াত ন যাবি। ওই তোর মাল্লা আঁর মাল্লা হইজ্জা আছে দে, এতাল্লাই। হনিক্কা যাইলে যক, ন যাইলে ন যক। আঁই যাইয়ুম বিয়াত মিরি। আইয়ো। আই। এ তিয়া, তুই হইলে বিয়াত যর গই দি? তুই ন জানস, চাচির লয় মাল্লা হইজ্জা? মা মানা গইজ্জে বিয়াত ন যাইবাল্লাই। বিয়াত যাইলে মা চিল্লাচিল্লি গরিবো। বদ্দা, আঁই বেক্কিন জানি। চাচির লয় যে মাল্লা হইজ্জে, ইয়ন আঁই জানি, আর মা যে মানা গইজ্জে বিয়াত ন যাইবাল্লাই, ইয়ন আঁই জানি। তারফর আঁই বিয়াত যাইয়ুম। ইতারা মুরুব্বি মুরুব্বি হইজ্জা গরিবো, এডে আঁরার লয় কি? আর আইজকালকার ফোয়াক্কনে হারাপ। মুরুব্বি মুরুব্বি কিছু অই ন ফারে, আর নিজেরার ভুতর হতা হন বন্ধ গরি দে, হইজ্জা হতার সৃষ্টি গরি দে। ইগিনর হারনে আজি আত্মীয়তার সম্পর্ক নষ্ট অই যারগই। ভবিষ্যতে নষ্ট আরো বেশি অই যাইবো। বদ্দা, তোঁয়ারাও আরেক। মুরুব্বি মুরুব্বি হইজ্জা গরিবো, তাই বলে কি আঁরা ভাইয়ে ভাইয়ে হতা হন বন্ধ গরি দিম না? ন গরি কি জুম? চাচি উগ্গো ফুরা দিন আঁরার লয় হইজ্জা গরে। বদ্দা, বাড়ি ঘরত মিদি ময় মুরুব্বি তাহিলি টুকটাক যে হনো কিছু লইয়েরে হইজ্জা ফাসাদ গরিবো। তাই বলে কি আঁরা ভাইয়ে ভাইয়ে সম্পর্ক নষ্ট গরি যাইয়ুম নে বদ্দা? তার চে বরং চলো বরপক্ষ চলি আইচ্ছি। বইনগরে আঁরা তুলি দিয়ি গি বদ্দা। বদ্দা, এই সমস্ত ছোড়া হাড়া বিষয় ইগিন যদি আঁরা বুকর ভুতর ধারণ গরি রাহি, ইগিন একটা সময় বড় অই যাইবো গই। আর আত্মীয়তার সম্পর্ক বলতে পৃথিবীত কিছু থাইকতো ন। পৃথিবীর সবচেয়ে বড় সম্পর্ক অইলদে রক্তর সম্পর্ক। আর যারা কিনা আত্মীয়তার সম্পর্ক নষ্ট গরে, ইতারা হনোদিন জান্নাতত প্রবেশ গইত্তো ন। সুতরাং ইন বাদ দনি, চলো আঁরা যাইনে চাচতো বইনগরে তুলি দিবি। চলো আইয়ো। পৃথিবীর বুকে সবচেয়ে বড় সম্পর্ক হচ্ছে রক্তের সম্পর্ক। তাই রক্তের সম্পর্ক কখনো ছিন্ন করবেন না, আর রক্তের সম্পর্ক ছিন্নকারী কখনো জান্নাতে প্রবেশ করবে না।